반갑습니다. 구독자 여러분, 이 땅의 산과들에 존재하는 모든 풀과 꽃과 나무를 소개해드리는 한국약용산해초연구소 운영자 기백약초꾼입니다. 사람의 체질이나 병증에 따라 어떤 산야초는 독이 될 수도 있고 또는 최상의 선약이 될 수도 있습니다. 한국약용산해초연구소 채널을 통해서 여러분 몸에 딱 맞는 인생약초를 찾아보시기 바랍니다. 모과는 향기는 좋으나 이제 신맛이 이제 좀 강하지요. 그래서 이제 모과의 효능을 보게 되면은 이제 복수암, 특히 이제 복수암 억제 작용이 있고, 우리가 이제 풍이라고 그러죠. 중풍. 그 다음에 또 풍습으로 인해서 사지 마비 이제 동통이 왔을 때 이제 이때도 굉장히 좋고, 근육에 이제 굴신이 잘 안 되고 허리하고 무릎이 시리고 아픈 사람들, 이제 부드러기가 나는데, 그 다음에 이제 모유가 산모가 젖이 부족할 때, 모유 부족했을 때도 이걸 달여 먹으면 좋습니다. 그 다음에 우리가 관절염이나 다리에 쥐가 이제 자주 나시는 분들이 있죠. 이런 사람들한테도 좋고, 아토피성 피부염에도 이게 굉장히 좋아요. 그래서 이 가려움증에도 이 모과가 상당히 좋습니다. 그래서 이 모과는 못생겼지만 피부 미용에 굉장히 좋고, 또 우리 얼굴을 이 희게 할 때, 하얗게 이제 이 할 때도 굉장히 모과가 좋습니다. 그래서 이제 우리 얼굴에 특히 이제 여성분들에게 주근깨가 많이 난 사람한테 그래도 이 약초가, 모과가 굉장히 좋은 효험이 있습니다. 그리고 우리가 이제 사람이 많이 이제 피로한 사람들, 이 피로 회복에도 굉장히 좋은 효험이 있습니다. 이제 자양 강장제도 좋고, 우리가 이제 여름철에 더위를 먹었을 때도 상당히 좋은 약초입니다. 가래를 사겨줍니다, 이게. 그래서 감기나 천시, 특히 이제 노래를 많이 부르거나 소리를 지르는 사람들이 목이 쉬잖아요. 목이 쉰데도 굉장히 좋습니다. 그리고 또 이 급성 황달령 간염에도 굉장히 좋고, 이것은 이제 소화불량에도 상당히 좋은 약초입니다. 아이고, 모가 꽃이 피면은 이 모가 꽃을 한떡 따가지고 이것을 이제 우리가 얼굴에다가 이제 그 피부에 이제 바르게 되면, 짓지어서 바르면은 얼굴이 검었던 사람도 피부색이 휘어지고 주근깨 같은 것이 없어지는, 이런 것도 많이 사람들이 예전에는 많이 했거든요. 요즘에는 너무 좋은 화장품들이 많이 이제 있어서 그런 걸 안 하는데, 예전에는 이 방법을 하면은 이 피부가 하얘지면은 아주 오래 간다고 했습니다. 그래서 이 모과는 먹는 방법도 여러 가지 방법이 있습니다. 이제 이 모과를 잘게 썰어 갖고 가운데 씨는 버리고 이것을 말려서 물로 이제 달여서 탕제로 먹는 방법도 있고, 또 모과를 이것도 마찬가지로 술에 담궈 갖고 이제 먹게 되면은 이 술 향이 아주 천하일품이라고 할 정도로 향기가 그렇게 좋습니다. 이제 요걸 모과 반주로 해서 이렇게 이제 마시게 되면은, 이제 가을철에 이제 여름에 너무 더위에 지쳐갖고 사람이 입맛이 있고 막 이런데도, 또 신경통이 있고 이런데도, 또 천식이나 이런 것도 이제 이 약술이, 그 한 잔의 약술이 다 보호해 준다고 합니다. 그리고 또 이제 모과를 정갈아서 만들어서 먹게 되면은 아주 좋은 효험이 있고, 옛날에 이제 드시는 방법은 이렇게 이제 보통 해서 달여서 이렇게 많이 드시고, 이제 요것을 이제 약술 형태로 이렇게 해서 많이 드셨습니다. 우리가 흔한 풀이지만 우리가 모르기 때문에 이걸 못 먹는 거예요. 아시겠죠? 예.